హాయ్ హలో నేను మీ వీరేష్ వెల్కమ్ టు మన టెడ్డీ వ్లాగ్స్. ఫ్రెండ్స్ ఎలా ఉన్నారు? బాగున్నారా? మీరు బాగుండాలి, అందులో నేను ఉండాలి. సో ఫ్రెండ్స్ ఈరోజు వీడియో ఏంటంటే అన్బాక్సింగ్ వీడియో చూపిస్తాను ఒకసారి. మన ఫస్ట్ వీడియో మన ఛానల్లో ఫస్ట్ వీడియో అన్బాక్సింగ్ ఉండాలి కాబట్టి నాకు ఇంతకుముందు వీవీఎం క్రియేషన్స్లో చాలా మంది అన్న ఇక్కడ కాంటాక్ట్ నెంబర్స్ ఇవి అన్బాక్సింగ్ వీడియో ఇట్లా పెట్టలేదు అని అన్నారు. అందులో కూడా పెట్టినా చూడలే చాలా మంది. సో ఇందులో ఫస్ట్ వీడియో మనది అన్బాక్సింగ్ వీడియో పెట్టాలనుకుంటున్నాను. అంటే టెడ్డీ బేర్ మామూలుగా అయితే చాలా మంది అడిగింది ఎక్కడ దొరుకుతుందని. కాంటాక్ట్ అనేది మాకు కాంటాక్ట్లో కుదరలేదు. సో ఇప్పుడు అన్బాక్సింగ్ వీడియో పెట్టి దాంట్లో ఢిల్లీకి నేను ఎలా వెళ్ళాను, ఢిల్లీలో అడ్రస్ ఎక్కడ, అతని కాంటాక్ట్ నెంబర్ ఏది అనేది 1 minute ఓన్లీ ఆ వీడియో మొత్తం మొత్తం 1 minute చూపిస్తాను. అన్బాక్సింగ్ కూడా మొత్తం. నెక్స్ట్ ఒకసారి డెమో చూసుకొని ఊర్లో కూడా వెళ్ళి ఒకసారి డెమో చూపిస్తాను. డెమోలో అంటే ఎలా ఉంది టెడ్డీ, అంటే ఎలా ఉంది, నాకు వేసుకున్న తర్వాతకి వచ్చే ప్రాబ్లమ్స్ ఏంటి, నాకు అది ఎలా కనిపిస్తుంది అనేది ఈ మొత్తం వీడియో మొత్తం ఒకసారి నీకు అన్బాక్సింగ్లో చూపిస్తాను నేను టోటల్ వీడియో మొత్తం. సో వీడియో మొత్తం ఫుల్గా చూడండి, వీడియో మొత్తం టోటల్గా అంతా మొత్తం అయిపోయేంత వరకు చూడండి. వీడియో బాగుంది, సూపర్ వచ్చింది, కిరాకున్నది. సో మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ సో మచ్. ఫ్రెండ్స్ సూర్యాపేట నుంచి డైరెక్ట్ ఖమ్మం రైల్వే స్టేషన్కి వెళ్ళాను. ఖమ్మంలో నుంచి ఢిల్లీ ట్రైన్ ఎక్కాను. ఢిల్లీ ట్రైన్ ఎక్కి ఢిల్లీ రైల్వే స్టేషన్ బయటకు వచ్చి అతను కాల్ చేశాను. అతను ఒక బస్సు నెంబర్ చెప్పిండు, ఆ బస్సు ఎక్కాను. బస్సు ఎక్కితే డైరెక్ట్ ఆ బస్సు ఎక్కడికైతే షాప్ ఉంటుందో షాప్ పక్కనే బస్ స్టాండ్ ఉంటుంది, అక్కడికి తీసుకెళ్తుంది. మీకు ఒకవేళ అది ఇబ్బంది అనుకుంటే మీరు ఆటో ఎక్కి ఆటోలో కూడా రావచ్చు. ఇది అతని కాంటాక్ట్ నెంబరు, చాలా గల్లీ లోపలికి ఉంటుంది. అది మనకు కొంచెం ఇబ్బంది అవుతుంది. అతను వాట్సాప్లో మనకు డైరెక్ట్ లొకేషన్ పంపిస్తే ఈజీగా వెళ్ళడానికి అవకాశం ఉంటుంది. ఇది మొదటి కాంటాక్ట్ నెంబరు. ఈ కాంటాక్ట్ నెంబర్ తోటి మీరు అతనికి కాల్ చేసి వెళ్ళొచ్చు. ముందు మీరు ఎక్కడి నుంచి అయితే బయలుదేరుతారో ఇంటి దగ్గర ఉన్నప్పుడే అతనికి కాల్ చేయండి. అతను హిందీలో మాత్రమే మాట్లాడగలడు. ఇది కాంటాక్ట్ నెంబరు 9311530645 9811511714. ఇది అడ్రస్ వచ్చేసి ప్లాట్ నెంబర్ 37 9th సెక్టర్ వెజిటేబుల్ మార్కెట్ రార్కేపురం బిహైండ్ సంగం పీవీఆర్ షాపింగ్ మాల్ ఉంటుంది. ఆపోజిట్ పక్కన ఆపోజిట్ యూనియన్ బ్యాంక్ కూడా ఉంటుంది. ఇంతకుముందుకు ఆంధ్ర బ్యాంక్ ఉండే, ఇప్పుడు యూనియన్ బ్యాంకులు మారినాయి కాబట్టి యూనియన్ బ్యాంక్ ఉంటుంది ఢిల్లీ. మీరు అక్కడికి వెళ్ళి అతనికి కాల్ చేయొచ్చు. కాల్ చేస్తే మొత్తం డీటెయిల్ చెప్తాడు. మీరు బయలుదేరే ముందే అతనికి కాల్ చేసి వెళ్ళాల్సి ఉంటుంది. సో మనం ఒక్కసారి డెమోకి వెళ్ళి మన రిటర్న్ వచ్చే వీడియోలు ఇవన్నీ అవసరం లేదు కాబట్టి సో అక్కడైతే తీసుకున్నాను నేను. అది 7,500 పెట్టి తీసుకున్నాను నేను. సో ఇంటికి వచ్చాను. ఇంటికి వచ్చి ఒక్కసారి డెమో చూపిస్తాను. డెమో కూడా మొత్తం చూసేయండి. హలో ఫ్రెండ్స్, ఇదే టెడ్డీ బేర్. దీన్ని ఒకసారి అన్బాక్సింగ్ చేసి ఇది ఎలా ఉంటుంది సో ఒకసారి వేసుకొని చూపిస్తాను. అందులోటి ఇదే వేసుకొని మళ్ళీ ఊర్లో కూడా వెళ్ళి చూపిస్తాను. సో దీన్ని ఒకసారి అన్బాక్సింగ్ చేసి చూద్దాం ఏమేమి. సో ఈ టెడ్డీ బేర్ని తీసుకురావడానికి, ఢిల్లీకి వెళ్ళి తీసుకురావడానికి నాకైతే 4 days టైం పట్టింది. ఈ 4 daysలో చాలా అంటే స్ట్రగుల్ కూడా అయింది. కొన్ని ఇబ్బందులు పడి అటో ఇటో టెడ్డీ బేర్ తీసుకొచ్చాను. సో ఒక్క 2 minutes ఓపికతోటి ఈ వీడియో చూడండి. ఇదే మన టెడ్డీ బేర్. ఫ్రెండ్స్ ఇది టెడ్డీ బేర్ హెడ్ అనమాట. సో దీంట్లో 2 కాళ్ళ కింద షూ కింద వేసుకోవడానికి వస్తుంది. లోపల మాత్రం మనకు ఆ విధంగా క్యాప్ వస్తుంది. లోపల కొంచెం పెట్టుకునేటప్పుడు కాస్త ఇబ్బందిగానే ఉంటుంది. ఇవి కాళ్ళు అనమాట, కింద షూ పైన వేసుకునేటివి. సో 2 హ్యాండ్స్ కూడా వచ్చినాయి. హ్యాండ్స్ నేను మర్చిపోయాను అనుకున్నా కానీ లోపల వచ్చేసినాయి. సో ఇది మొత్తం డ్రెస్ అనమాట. ఈ స్లిప్లో ఏం రాశారంటే మనం ఆ టెడ్డీ బేర్ హెడ్ని పెట్టుకునేటప్పుడు తలకాయకి రుమాలు చుట్టుకోవాలి. రుమాలు చుట్టుకుంటేనే ఆ క్యాప్కు మంచిగా ఇరుకుతుంది లోపల, అంటే మంచిగా సెట్ అవుతుంది, క్యాప్ బాగా సెట్ అవుతుంది, ఊడకుంటుంటుందని ఆ స్లిప్లో రాసి పెట్టింది. సో ఇది మొత్తం డ్రెస్, టోటల్ డ్రెస్ అయితే ఇది. సో డ్రెస్ నాకు కొంచెం టైట్ అవుతుంది అనుకున్నా కానీ మంచిగా పర్ఫెక్ట్గా సెట్ అయింది. హైట్ ఉన్న వాళ్ళకు కాస్త ఇబ్బందిగానే ఉంటుంది డ్రెస్సు, కొంచెం పైకి వెళ్తుంది. కానీ కొంచెం 5 feet 5.2 feet ఉన్న వాళ్ళకైతే డ్రెస్సు నీట్గా సెట్ అయింది. నేను ఇందులో పెద్ద బిగ్ మిస్టేక్ ఏం చేసినంటే ఏదో కాశీకి పోయి ఏదో తీసుకొచ్చినట్టు అంత దూరం పోయి నేను స్టమక్ ఫిల్లో మర్చిపోయాను అనమాట. సో మొత్తానికైతే టెడ్డీ బేర్ డ్రెస్ మంచిగా సెట్ అయింది. కాళ్ళ కింద సెట్ కాదనుకుంటే మొత్తం సెట్ అయింది. హ్యాండ్స్ పెట్టుకున్నాను కానీ ఆ లోపల నుంచి చూస్తే మనకు కొద్దిల వరకే, అంటే ముందున్న వారు కొంచెమే కనిపిస్తారు. కొద్దిలనే పక్కనున్న వాళ్ళు కొంచెం ఒక 1/2 inch సైడ్ చూసినా కనిపించరు, ఎవరు కనిపించట్లేదు. ముందు ఇప్పుడు పెడుతున్న అబ్బాయి ఉంది కదా, అతను ముందు నుంచి ఆయన హెడ్ మాత్రమే కనపడుతుంది అనమాట. సో అంత ఇబ్బందికరంగా ఉందన్నమాట. అది చాలా లోపల పెట్టుకుంటే బయట వాళ్ళు ఎవరు కనిపించరు.
జాగ్రత్తగా చూసుకుంటూ వెళ్ళాలి. సో మనకు కొద్దిసేపు అటు ఇటు తిరిగితే కూడా ఊపిరి కూడా ఆడదు, అంత డేంజరస్గా ఉంటుంది అది. అదే స్టమక్ పిల్లో మర్చిపోయాం కదా, మనం ఢిల్లీలోనే మర్చిపోయాము. అతను మనకు చెప్పలేదు, మనం జాగ్రత్తగా చూసుకోవాలి. కానీ నాకు తెలియదు కాబట్టి మర్చిపోయాను. అదే స్టమక్ పిల్లో లేదని అన్నాను. కానీ నేను తర్వాతకి వేరే మెత్త పెట్టుకొని చేసిన, అంటే ఈ వీడియోలో పెట్టలేదు కానీ నెక్స్ట్ వీడియోలో మొత్తం మెత్త పెట్టుకొని, పెద్ద మెత్త పెట్టుకొని వీడియోలు చేసిన. ఈ వీడియోని నేను తెలంగాణ అవతరణ దినోత్సవం రోజే వీడియో చేసిన. ఆ రోజు ఎడిటింగ్ కూడా ఆ రోజే అయిపోయింది. సో ఈ ఛానల్ అప్పుడే క్రియేట్ చేద్దాం అనుకున్నాను కానీ సరే తెలుగు మన వివిఎం క్రియేషన్స్లో పెడితే సెట్ అవుతుంది అనుకున్నాను కానీ అందులో సెట్ అవ్వట్లేదు. అందుగురించే నిన్న జూలై 20వ తారీఖు ఇది మన అంటే కొత్త ఛానల్ క్రియేట్ చేసిన అనమాట. సో ఇప్పుడు అప్లోడ్ చేసే అవకాశం దొరికింది మనకి. ఇక నుంచి కంటిన్యూగా వీడియోలు ప్రతి 2 డేస్కి వస్తారు. డే బై డే ఖచ్చితంగా వీడియో వస్తూనే ఉంటుంది. ప్రతి డే బై డే వీడియో వస్తూనే ఉంటుంది 100%. సో ఈరోజు పెట్టినాం కదా, మళ్ళీ ఖచ్చితంగా ఎల్లుండి ఇంకొక రేపు కాక ఎల్లుండి ఖచ్చితంగా ఇంకో వీడియో వస్తూనే ఉంటుంది. సో చూడండి, ఖచ్చితంగా కంటిన్యూగా చూస్తూనే ఉండండి వీడియోస్. అంటే మనం ఎడిటింగ్లో నా ఎడిటింగ్ ఎలా ఉంటుంది అనేది కూడా మీకు తెలుస్తుంది. అంటే పర్ఫెక్ట్, ఖచ్చితంగా ఎంటర్టైన్మెంట్ అయితే ఉంటుంది. ఖచ్చితంగా మీరు ఎంజాయ్ చేస్తారని 100% అనుకుంటున్నాను నేను. Take shit, I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. I don't ever slow up, no I don't take shit. I got no love for the fakeness. If you wanna play tough and wanna hate this, I'll always show up. ఎవడరా నువ్వు? నిక్కర దొరుకుని దున్నపోతులా ఉన్నావు, పిల్లలతో ఆడుతున్నావు, దడుచుకోరాళ్ళు. అబ్బా శనిప్పుగా ఉన్నా, శనికాలం ఉన్నట్టుంది నాగరం. అయ్యో Oi, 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 oi.